పానాసోనిక్ వాషింగ్ మిషన్స్ టాప్ లోడ్ వచ్చేసి అన్బాక్సింగ్ చేస్తున్నా. ఇది ఫ్రంట్ సైడ్ ఓపెన్ చేయన్న. ఇది వచ్చిన న్యూ మోడల్ పానాసోనిక్లో. సో సింపుల్గా చూసుకోవచ్చు. పానాసోనిక్ 12 years వారంటీ ఆన్ మోటార్. నెంబర్ 1 జాపనీస్ బ్రాండ్. ఇది వచ్చేసి జాపనీస్ బ్రాండ్. చూడండి మోడల్ సెట్. అన్బాక్సింగ్ అంటే అన్బాక్సింగే ఉంటుంది. దీంట్లో ర్యాట్ మ్యాట్ కూడా స్టిఫ్ ఉంటుంది, కింద పెడతాడు. ఇది ఒకటి బ్యాక్ సైడ్ వస్తుంది, ఇది కింద సైడ్ పెట్టేస్తారు కింద. సో పైన స్టిక్కర్ అయితే తీయడం స్టార్ట్ చేసేసిన. బా ప్రోగ్రామ్ మాత్రం అదిరిపోయింది. మోడల్ సెట్ ఉంది ఇది చూడండి. దీని డ్యూరబిలిటీ మాత్రం వేరే లెవెల్ ఉంటుంది అబ్బా. అండ్ ఇది వచ్చేసి మన డస్ట్ కలెక్టర్. ఏమైనా చెత్త చెదరం ఉంటే అలా పడుతుంది. ప్రోగ్రామ్స్ అయితే సెట్. అండ్ ఇక్కడ చూడండి ఏజీ స్పిన్ రిన్స్. ఇదైతే ఓపెన్ అవుతలేదు. సో దీంట్లో నుంచి వాటర్ అనేది అయితే మనకి ఏదైతే డిటర్జెంట్ కావాలో ఇల్లు వేసుకోవాలి. డిటర్జెంట్ అంతా ఇల్లు వేసేసుకోవాలి బెస్ట్. సో దీంట్లో వాటర్ వచ్చేసి అంత కిందకి తీసుకొని పోతుంది. చూడండి బ్లీచ్ అండ్ లిక్విడ్ డిటర్జెంట్ హియర్ అని ఈడ అని అర్థం. 7 kg యాక్టివ్ ఫోమ్ వాష్. ఫోమ్ని మస్తు జనరేట్ చేస్తుంది పానాసోనిక్. అండ్ ఆక్వా స్పిన్ రిన్స్ వచ్చేసి ఏంటంటే కింద టబ్బు 2 తిరుగుతాయి, దానివల్ల మంచి ఇది కూడా వస్తుంది. ఇంకా డిటర్జెంట్లు ఏమైనా ఉంటే ఇలా పోసుకోవచ్చు. సర్ఫ్ ఇలా పోసుకోవాలి. లిక్విడ్ డిటర్జెంట్ ఏమైనా బ్లీచ్ ఉంటే ఇలా పోసుకోవాలి. రైట్ మళ్ళీ తీసేసుకోవచ్చు. బాగుంది ఈ మోడల్ మాత్రం సెట్ ఉంది. నైస్ మోడల్.